গদা দে, গদা। ও মাইমুন, মাইমুন, ও মাইমুন, ও মাইমুন। 3টা বাজি আছে, ফতা খাইতাম কোন সময়? তোরে কইলাম এলার্ম লাগাই, তুই দেখি এলার্ম বাজে নাকি? দেখো ভাই, তো কয়টা বাজে? 1টা বাজে, শান্তি নাই তোমার, তোমার ভিতরে আল্লাহ শান্তি দিছে না নি, ঘুমাইতে শান্তি দিরায় না। ফতার টাইম অইয়া আছে, উঠোস নাকি? হায় রে বাল্লা, 1টা বাজে রবে। এই বেটি, তরকারি বারি গরম করতে নানি, খাইতাম নানি? চাইরো বাজি মসজিদো পড়াশোনা কররা, সব মানুষ উঠিয়া আরছইন, খালি আমার ঘরর তুমি আবো উঠনো। ইস রে বা, আমি তো রান্দিয়া ঘুমাইছি না এখন। তোমার ভিতরে আল্লাহ মরকির তাই সারাইছো নি, 1টার সময় যেন তুমি চিল্লাইয়া মরি যাও, এখন খাইবার সময় তো গরম করলে পারা যায়। ওই বেটি, ইতা আকতিলে উঠিয়া গরম করলে কিতো? হি সময়ত লাগবো উড়াউড়ি, না খাইতাম পারমু, না বালা করি গুয়া একটুয়া খাইতাম পারমু, না দাঁত কিলেল করতাম পারমু, না দাঁত মাজিতাম পারমু। ওই তো নাই রে বা, তুমি উঠিয়া বইতে বইতে মুখ, উঠিয়া মুখ ওখান ধুইতে ধুইতে আমি তোমার তরকারি গরম করে দিলাম, তরকারি গরম করতে হয় কত সময় লাগে? আচ্ছা, যা, উঠ, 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 তরকারি গরম করি, ভাত বওয়াগি, যা, যা, যা। ইয়া আল্লাহ, মাবুদ, আমি রান্দিয়া ঘুমাইছি। টাইম আলি যা, টাইম আর না যার, 3টা বাজি যার। এই রোজা মাস তোমার ভিতরে আল্লাহ এক মরকির তাই সারাইয়া দেন, ওলা তোমার উড়া তারা খালি খাইতা, কোন সময় খালি খাইলেইতা, আর ইফতার টাইম হইলে কোন সময় খালি ইফতার করতা। এই, রোজা মাইয়া দিন, বুঝছত না নি, মরকি কইস না, মরকি কইস না কইয়া দিলাম, বালা মাত। কিতা কইতাম? বালা মাত। আচ্ছা, হুন চাই, তুই নৌ যে বাটে গে, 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 কড্ডে চিল্লারে, বুঝছত না নি, তোর ইতা মাত হুনিয়া গাঁওর মানুষ আর আমার উঠানো আইযিবা। চিল্লানি লোয়ার খে। তুমি আমার চিল্লানি লোয়ার আয় না, 1টার সময় তুমি এখন আমার ডাকিয়া ঘুম থাকি উঠাইছিলে। তুমি চিল্লাইতে কোনটা হয় না? আমি চিল্লাইছি না, আমি তোরে ডাকিছি, মাইমুন উঠ, টাইম অইয়া আরছে, ভাত বানাইতে, সবজি গরম করতে, বওয়াইতে না নি। এখান আমার খেয়াল আছে। এখান আমার চিল্লানি নি। তুই নু উঠিয়া মরকি, কিতা ধরিলে আর কিতা, কত চিল্লানি করছে, গাঁওর মানুষ আর নু উঠি যাইবা এবলাকু। আমার উঠানো আইযিবা, মানষে ফতা খাওয়া বাদ দিয়া আমার বাড়িত আইযিবা, আমার অনো ফতা দেখা। তুমি কেন বুঝো নি? তুমি তো চিল্লানি লাগাই দিছো। উঠ, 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 উঠ। আর হুন, রোজা মাইয়া দিন, আমি বেটাগুর জাত, কুম্বালা গুছো উঠবো, তোরে দি ফতা খাইলিমু কুম্বালা, বুঝছত নি? বেশ মাতিস না। ও, আমি বালা মাতিলে তো তোমার চিল্লানি লাগি যায়, খালি চিল্লাইলাই। এরে মাত বন্ধ করলে নি, যা উঠ, দৌড় তুল, দৌড় তুল, গিয়া দুধ দুধ গরম করগি যাও। বুঝছি, তোমার ভিতরে তাই চাপাইছে, তুমি আর আমারে কত সময় আর হুতিতে দিতায় না, যে আস্তা দিন কাম করে হুতিছি, জানি কেন তোমার খেয়ালও নাই। আস্তা দিনও তো হুতো, আস্তা দিনও হুতো, যাও, গরম করোগি যাও। যাই আর। তোমার লাগি আমি নাই, ও তোমার লাগি সাকিব খান তো হইতে আসলা, বুঝছো নি? তোমার কাম করা লাগলো না অনেক। এমনেও তো বড়ির কুটা, আর রোজা মাইয়া দিন আরো অইছে হালকা। কান থাকি যে গলার মাঝে অত আইয়া যেমন শেপ, শেপ ফালাইতে ফালাইতে আমি শেষ। গরু দুইওগু আছইন বন্ধ, ইগুন তো আনা লাগবো গিয়া। না, লইয়া আইয়া। বিয়াল অইলে তো মাতা যাইতো না, আর গরু আনা যাইতো না, আর আমি অইযিমু গরুর লাখান। তো, লইয়া আইয়া। ইস রে, ইনো অত গরুর ফাড়া। কুনটা চিন পাইতাম এখন আমার? হউ, হউ দেখা যার। এ হে, ইনো কালাটা না লালটা? না, দাঁড়ো যাই, বুঝবাইমু কুনটা। এ হে, ইগু তো আমার না, আমার গু তো শুনাইলাম বা, ইগু আমার নায়। রহমত আলী চাচা নি, সালাম আলাইকুম। চাচা, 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 ব্রেক মারো। ইয়াল্লা, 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 তো রোজায় চাচা ওলা হালকা করছইন তোমারে। এই, এই, এই লটকা ফিরর ফুয়া, আইয়াও যে আমারে ঠেলা মারি ফালাই দিলে। হ্যাঁ? রোজায় আমারে ধরছে না, আমি রোজা ধরছি, বুঝছত নি? ইয়াল্লা, চাচা, আইয়া খালি তোমার দারখানো উবাইতে সময় তুমি কইলে আমি তোমারে ফালাইছি, এই, বুঝছো নি? লটকা ফিরর ফুয়া, আইয়াও যে আমারে ঠেলা মারি ফালাই দিলে, কছাই। আমি 32 ইঞ্চি নিছি, হবা হরাইল আসলাম। ইয়াল্লা, ইয়াল্লা, তোমার একবারে শেষ, রোজা খাইলিছে। ইয়ে আল্লাহ, আল্লাহ, তুমি যাইবা গেছে। পুন্না কমর থাকায় বাঁচিছি, নয়া কমর লইলে আমি গুলো অই গেছলা পড়িয়া। ইতা তুমি রোজা রাখরায় না, ইতা তো ঢং কররায়। এই, আমি রোজা রাখি না, ঢং করি, ইতা তোর কইছি। আরে হবা, দিদিমু নাকে মুখে কয়টা বুঝছো না নি? আর রোজা ধরা একবারে হিকাই দিমু বুঝছো নি? ও যে নাকে মুখে যে ছড়াইলারায়, আমি তো হদারো, আমি তোমারে ছইছিও না, কিচ্ছু না, তুমি এমনে পড়ি গেলায় বাতাসর লগে, ওল্লে ওল্লে। এখন আমারে দুষরায় না নি? এই, এই, মাতে হিসাব করি মাতিস। তোর মাতে বুঝা যার আমি নিত নাইয়া বেটা না নি? আমি নিত নাইয়া নায়। বুঝছত নি? তুই নাই আমারে ঠেলা মারি ফালাইছত। আমি কিতা বাতাসে পড়ি গেলাম নি? তুই না না ফালানিয়ে। তুই ফালানিয়ে তো আমি পড়লাম। আরে ভাই হুন, তোর চাচি, সান্ডা মারার দুমইশর লাখান এক বেটি, আর আমার বউ, তাইরে আমি সামাল দিতাম পারি, আর আমি নিজে নিজে সামালতাম পারতাম না, পড়ি গেলাম নি, তুই ঠেলা মারায় তো আমি পড়লাম। ই মাত নায়, মাত অইলো কিতা, তুমি হউ জমানাত তো হুনছি, তুমি ফুকনাত গোল করিতায়। তোমার ইতা জিও আসলো। ইতা তো এক গাঁও আবার, আমি একলা আবার, হউ সময় গোল দিছি। ওই তুমি পারবায়, তোমার কাছে ই ট্যালেন্ট আছে, বুঝছো নি? হউ জমানাত গোল করতো, হুনছি আমরা। এখন তো ইতা কুচাইয়া মাতরে তুই। না, এখন আমি তো কুচাইয়া মাতরে। হুন, এমনেও আমি ফাউরি লাইছি, কালাটা না লালটা আসলো, বুঝছত নি? এমনেও আমার গুর তো শুনাই লাম্বা। কিতা? কিতা? কিতা, কিতা, কিতা? কিতা কইছো চাচা? অখন তো আবার কও চাই হুনি। আরে বেটা, কিতা হুনছত তুই? আমি কইছি আমার গরুর লাম্বা লেঞ্জ, গরু পাইয়া না তুকাইয়া, বুঝছত নি? ও। আর আমার ইনো বেশ লাম্বা লাম্বা মাতিস না, বুঝছত না নি? ইলা গুছা উঠিব না নি? এক টেকা মারমু ফাটা তারাই দিমু জানোস নি? ইতা ইলা তো নাই আসলো আগে, কাক দিয়া বাঘ মারছি, ছাত্তি দিয়া হাতি, খালি আতে ঘন্টার মারছি। তোরে দিমু এক ঘুষি, বুঝছত নি? ওই দেখরে নি ফাটা, এক টেকা মারমু ফাটার চিপা তারাই দিমু। তুমার তো খালি অউ গফে মাইল্লা দুনিয়াত। তুমার দুনিয়ায় খাইলো গফে চাচা। তুমি তুমার গফ দিতায় না, তুতাখান বন্ধ করতায় না। গরো মনে কয় বেটির মাইর খাও, আর অনো সারা বেটাগিরি দেখাইলে বাতিজার লগে। এই, তুই দেখলে নি? ইয়াল্লা, আর দেখতাম কিতা, ওর তো মনে করো অউ দেখছি আরি। হুন, লাম্বা মাতিস না, সুজা যাইবে, গিয়া তোর ঘরো তাই গিয়া দুধ 1 লিটার আমার ঘরো দিবে, বুঝছত নি? আর তোর চাচিরে কইস, খিচুড়ি বানাইতো, বড়া বানাইতো, জিলাপি আনতো, সারা রেডি করতো। আমি গরু পাইয়া না তুকাইয়া গরুগু লইয়া আইমু আমি, যা। ও চাচা, ই মাতর বাড়ে বুঝা যার, তুমি আমারে মনে কয় মাসুরা বেতন দিয়া রাখিছো, মনে কয় তুমার বাড়িত নি। হবা। রোজা মাইয়া দি চিল্লা চিল্লি করি না, গা গা মানষর লাগি করি না, ইতা বালা না। রোজা একবার হালকা বানাইলিবো তুমারে। আর তুমি আমারে বুঝছো নি, ইলা আরেকদিন কইও না, না করছি। আনিলে রোজা আমিও রাখছি, বুঝছো নি কিতা? আচানক রোজা তুমি কিতা রাখছো নি? হে? তুমার কিতা আকল আন্দাজ নাই নি চাচা? তুমার জ্ঞান নাই নি? চুপ! চুপ! আর অইছে, ইগে তো উল্টা গরম দি দের। না, ইগে মনে হয় ফতাবালা ভাত কম খাইছে, না বাটি অইলে মাতি। এই! তোর লাখান ফুয়াইন্তরে তাবড়াইয়া হেনস্তা করছি আগে আগে, বুঝছত নি? খালি রোজা মাসর লাগি মাতলাম না, না এক বক্সিন দিলাম অনে, ফাটার দিতে হারাই দিলাম অনে। হুন, সুজা যাইস বাড়ি, দুধ 1 লিটার দিস, আর বেশ মাতাইস না, যাইরাম আমি। গরু ভাই একমাত্র হবা, রোজার কারণে বাঁচছো, বুঝছো নি? চাচা অইয়া তো বিরা খাবাইছো। আনাইলে অউ সময় আত উড়াই দিলাম না, যদি অইন্য কানো গুন্ডা গাডা এখন যদি অইতো। ও মাই রে গো মাই। ইয়াল্লা রে, রোজায় আমারে মনে কয় খাইলিছে। নাইকল এগুন চুলাইতে চুলাইতে বেটা পাগল অই গেছে। নাইকল মিঠা, কথা বলা হচ্ছে, নাইকল মিঠা দি ভাত খাওয়া লাগে। ও মাইমুন। এই বুড়া বেটার নম্বর, কিতা অইছে? মাইমুন, মাতিস না। গরুয়ে বুঝছত নি? ইটা কিতা চুলা রে? নাইকল দেখরায় না নি, তুমি নু কইলায় খাইতায়। ও, ফতাবালা নাইকল দি দুধ দি খাইবো না নি, হুনস না? ও। গরুয়ে আমারে পুরা হেরান করাইছে, বুঝছত নি? কিতা করছে? গরু, আল্লায় ইটা গরুরে রোজা দিলা না কিতা লাগি কছাই? ওই যে আমরা সবগুলো তুমার লাখান। না, না, গরু ওই যে রোজা রাখছইন না তো নানি, দুম খাইতরা ঘাস, অন্তনে হনো, অন্তনে হনো, কুদাইতে, কুদাইতে গরু তুমি গরু কুদাইত গেলায় উবা কেনে? কি? ওরা ওই জন্য মুসুরানি বাকি বাড়িত আনতাম না নি গরু, ইফতারের সময় অই যায়। ও। হুনস না, ওই। হ্যাঁ। এ, এ, এ! ও তো বিয়ানটা যে তুমি রোজা রাখনি। থু, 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 আস্তাগফিরুল্লাহ, লা হাওলা ওয়ালা কুওয়াতা। তওবা, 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 লা হাওলা ওয়ালা কুওয়াতা। সি তুমার কুনু আকল আন্দাজ নাই, খেয়াল একদিন গরুয়ে না মারে যারা মারাইছে, গরুয়ে হেরান করাইয়া উচিত নি। আল্লাহ, মাফ দিয়ে তুমি বুড়া অয় না দিন দিন, তুমার বয়স না, তুমি তো বুঝো না। তুই বুঝস না কিতার লাগিয়া? গরুর লগে চিল্লাইয়া আমার হুশ গেছে গিয়া, হুশ, হুশ, হুশ বেগর ও, তুমি গরুর লগে গিয়া বালা মানষে দৌড়াইছো, তো তার লাগি হুশ গেছে গিয়া। কিতা অইছে, আমার হুশ কম বয়সো ধরছে মাথার দুষ, ঘরে বারে খাই দুষ, মানে কইলে আমার মাথার দুষ। গেলে আমি বাজার ঘাটে খরচর চিঠি থাকে পকেটে, তুকাই খালি মনে মনে কিতা নিতাম। আর মনে মনে ডায়লগ, একটা রোজা ধরে জানো তো, রোজা ধরে ডায়লগ তো তারা না, না। ওই যে গরু, গরুর কপালো খালি তৃতীয় রানী, দিনে রাইতে খালি কিরানি। গরিবে পায় না খেরর গুড়া, ধনিয়ে খায় রান্দা গুড়া। কামলার বাটো হুকনা খের, আর কামলায় খায় ঘাসর ঢের। বুঝছত নি? খালি ঘাস খায় না, আমি আর কুত্তারে গুড়া খাওয়াইতাম পারতাম না, আর ভুসি আনি খাওয়াইতাম না, ঘাস খাউক্কা। এরে, ও যেন তুমি ও বাটে চিল্লারায় কওছাইন। আর মানুষ দূরাইত নানি, আর মাইনষে রোজা রাখইন না কওছাইন। তুমি আসল করে রোজা রাখছো নি, তুমি রোজা ধরি যেন গরুর কাছে তুমি গরু গু ঠিক করি আনতে পাররায় না। ও না, আমার লাগি যেন চিল্লারায়, আসল করে রোজা ধরছো নি তুমি কওছাইন। ব্রেক মার, ব্রেক মার। হুন, আমি আচানকা রোজা রাখছি না, আমি বউত আগে তনে রোজাদার, আমি বউত পুরনা রোজাদার, বুঝছত নি? আমি অত বড় তনে রোজা রাখি আর অত বড় থাকি, বুঝছত নি? বুঝছত নি? তুমি রোজা ছাড়ো না। আমি রোজা ছাড়ি না, আমি জীবনেও রোজা ছাড়ি না। আর তুই নইলে বেআক্কল, বুঝছত না নি? বিয়ান্দাজর তিন পাওয়া আকল, ওলা নাইকল চুলাইন নি। নাইকল চুলাইন সমান জাগাত খাট থইয়া, তলে আইদা থইয়া, আর ওরকম কুচরাইন। ওলা নাইকল চুলাইন নি। ও নাই তুমার আকল, তুমি ফালারায় আকল। তুমি আস্তে একটা বেআক্কল। তুমি ফালাইলা না কিতা? তুমি গেলা কেনে বন্ধ? গরুর লগে মার করা। তুমি ঘরে পারো না নি চুলাইতে, রোজা মাইয়া দিন না বারে আইয়া মেলাইছো, মানুষ দেখতায়, না নি, বেটাইন দেখতায়। বাড়িত বেটার কই নি ফালাই রাখছো না কিতা দেখবা? না, কুন্তা মাততাম নায়। আল্লায় তো ধৈর্য শক্তি দিলাইছইন। আর রোজা মাইয়া দিন বেশ মাতাও ঠিক নায়। এই বেটায় আচানক মনে কয় রোজা রাখে, আর দুনিয়াত কুনু মানষে রোজা রাখে না। হবায় চাও, তার বেটির লগে কিলা গা গা খেট খেট শুরু করছে। বুঝা যার আর দুই মাইলে মনে কয় শুরু করছইন মাইর। ও কুম্পু খেলাইরা। ইস, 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 ইস। দয়ালা, শরম লয়, লাজ লইটা বলতে কিচ্ছু নাই বেটাটাইন। ও রোজা মাইয়া দিন, ও আনামাতি চুপচাপ বইতা। ও যেমনে লাগাইলা, গেটির লগে গিয়া গা গা করা। আর ফটো যেগু পায়, ওগুর লগে শুরু করি দিয়ে। ছি, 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 কুনদিন মানুষ অইতা চাচা তুমি? আল্লার বন্দায় রোজা মানরা না। ওই দিন যা অবস্থা, হবায় চাও। বুঝা যার যুদ্ধ করে বেটির লগে। ওই দেখো নাইকল লগে বুঝছো নি, দেখরানির অবস্থা দেখরানি। জানে তো কর না নি, গিয়া দি দিতাম কয়টা। কিন্তু চাচা অইয়া তো ঠিক আইলিছো, আনাইলে কিতা যেন করলাম মনে। এই, এই, কমাইয়া বিজলা, দাঁত এক বুলি বার করিলিছত, 32টা দাঁত দেখা যার। আসস কি? বিজলাস কি? আচ্ছা বাবা, হুনো চাইন, এমন এক মাত মাতিছো তুমি, তে আমি আসিতাম না নি? আসতাম না তো করতাম কিতা? ওই যে তুমি নাইকল ওগু জাকরায়, এগুর ভিতরে দেখরায় পানি নাই, এগুর পানি আগে ফালাই দিছি। এর বাদেও করায় এগু গুলগুলা অইছে, নাইকল কুনুদিন গুলগুলা অয় নি? ওটা বেআন্দাজি মাত কিতা কও চাইন? বেআন্দাজ কইস না, বেআন্দাজ কইস না, নাইকল বাটাইলি মতর মাথাত জানো। ও, ওখানউ জানলা, আর কিতা জানলা? তে ওখান কস না বুলে, ভুল মাতিছো। বেআন্দাজ কইলে কিতার লাগি? রোজা মাইয়া দিন বাদ মাতইন না জানো। তোমার লগে আমার মাতাটাও ভুল অইছে। আল্লাহর দোহাই, তুমি ঘর খান্তাত যাও, যাও, আমার কাম আমারে করতে দাও, বাদে যাও করো। এই, আমার লগে চিড়িং চিড়িং দেখাইস না, বুঝছত নি? না, ইনো যদি আরো 5 মিনিট যদি বই, তে এই চাচা আর চাচি মারিয়া বুঝছনি হাড্ডি গুড়া গুড়া করিলিমু, যাইগি উন থাকি উঠিয়া। হো বা চাও, হাউলি করার অবস্থা দেখো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, মুসলমান তুমি তাইন, রোজা রাখছো। হে কানে, ও বাতেশা বানু। ইয়া আল্লাহ, ও ফাঁকা লিয়া আইলি নিউগা মাইলর মাইল কানোর, গরম লাগের, জলদি আয়। ইয়া গের গের খাইলো, ইয়া। কিতা অইছে? এই রে, হুনো না। উফ। তুমি ফটা খাইতে লাগি মাংস মাছ আনতে নানি? এই, হেই ইউগা না হুমার, না হুমার। যেমনে বাড়িয়ানি শুরু করুম, বুঝছো, হাড্ডি গুড়া গুড়া করিলিমু। এখন তো তোমার বেল বাজার দুইটা, ওলে ওলে যাইমু নে বাদে। তোমার উঠছে আমার যাইতে। ও তো হুলি করো কিতালে, ঘরর বাদে শান্তি দেও না। রোজা মাইয়া দিন জানো না নি, রোজা ধরছি। রোজা বুঝো না নি কিতা করে, মাঞ্জা হালকা হালকা বানাইলা। আমি ওখানে এটা বুঝো জানি না। না। দূর যা, মুখে তুতা করিস না, ও সাইজ গদা কামো লাগাই দিমু। ওলে ওলে। ও করে চাচার লেখান, তোমারও রোজা ধরলিছে না কিতা? হেই, হেই, ইউগা ফিসলা মামলা কুন খানোর? এ বাতেশা বানু, তোর তো বুঝি মুখো বুঝনি লাগাম নাই, তোর মুখো রেজ বাড়ি গেছে। কায়দা করি দিমুনি, একটা টাস কইয়া দিমুনি, ওরে কমনে গুড়া করিলিমু। কইলাম যদি আমি যাইমু, এখন 3টা বাজের বেইল। ও আজ দিও এ না তোমার, ইফতারর সময় আয় না, বাজার করমু তো গিয়া। উসলিয়া, উসলিয়া আমায় গেলে তোমার পিঠে। হাউলি করো কিতা লাগি? আমার লগে কইলাম যদি হাউলি করতায় না, রোজা মাইয়া দিন জানো তো, রোজা ধরার বাদে আমার কিতা করে জানো নি? Attraction more fail অই যায়। তুমি try to understand, বুঝার দরকার নাই নি তোমার। তুমি না আমার বউ, বাতেশা বানু গো। না, আইজ আর যাইতাম নায় বাজারো। আইজ কুফা লাগিছে। ও দেখিলিছি কুফা লাগু দালিদ্দরর মুখ। ও এখন যাই। ও এখন যাই। এখন গেলে কুনু অসুবিধা অইত নায়। খালি কুফা লাগি যায় তো। যাওয়ার বাদেও কুনু কানো। বাবা, পাতা কপির কেজি কত? পাতা কপি কেজি তো 20 টেকা। ও হুনো বে আন্দাজর মাত। এই বেটা, রোজা মাস আওয়ার বাদে চাঙ্গা উঠি যাও না নি? আনলে 3 টেকা দিয়া কস 20 টেকা। ও আর বা 17 টেকা লাভ করে ইলতে, 2 টেকা লাভ করস না, 5 টেকা বেচস না। হবা, আগে কইলাম 20 টেকা, এখন 30 টেকা অইবো, দাম বাড়িছে। আরো যদি বেশ মাতো, তে 40 টেকা অইবো। পুষাইলে নেও, আনাইলে জাগা খালি করো। এই, ও ভাই সা, তুই করে জাগা করতাম খালি, ঠিক আছে? ইতা দামে আমার পুষাইতো নায়, আমি করমু জাগা খালি, কিন্তু তোরে দিয়া যাইমু অত ঘন্টা খান গালি। আল্লাহ, এক মুসিবত আইছে, ইকিলা ইগু বলাইগু কাদাই। শুনা বাবানু, কিতা লইবার বে লইলাও, রোজা মাইয়া দিন মাথা গরম করাইও না। না, অত গরম করাইতাম না, যা হুন, জিঙ্গার কেজি কত? 80 টেকা। ও, হুনে বিয়ালি মাত, রোজা মাইয়া গেলে সারা চাঙ্গা উঠি যাও। 20 টেকা জিঙ্গার কেজি করার 80 টেকা। রোজা মাইয়া দিন আমরাও দাম দিয়া আনতে লাগি। 80 কইস না, লাগাই দিমু 82। সুজা মাত, কত করি দিবে 1 কেজি? তুমি কও না কত দিতা? 15 টেকা দিমু কেজি। 15 টেকা তোমার বাপে নি লইছিল? এই, বাপ তুললে কি? এই, তুই বাপ তুললে কি? খরচ নেবা দাইছি আমি, তুই বাপ তুললে কি? তুমি যে বাটে করাইতা মাগনা লইছি না কিতা? না, পয়সা দি লইছো, কিন্তু আমার বদ্দে লক্ষ্মী দোকানদার বেচা, বুঝছো না? কাস্টমারর লগে ইলা ব্যবহার করা ঠিক না। আচ্ছা, আচ্ছা, ভুল অই গেছে রে বা, কিতা লইতা লইলাও। ও আইলে নি জাগা। ভুল তো অইছে কেন আমি জানি, পয়লা ভুল করি দিছত। 60 টেকার জিনিস করে তোর 20 টেকা, 30 টেকার জিনিস করে 80 টেকা। ভুল অইছে, হুন। তরমুজ কত? তরমুজ নি 100 টেকা কেজি। ইটা 100 100 বুঝি না, ইফতার করিয়া যতবার মতো দিমু। যাই আর গিয়া। টেকা দিয়া দেও, চাচা। ইয়া আল্লাহ। ও রোজা মাস আওয়ার বাদে বুঝছনি, তুতা খানো বুঝছনি, যেতা দেখি ওতা মজা লাগি যায়। ও চাচা, ও তোমার লাখান তিমুখী রাস্তা দিয়ে কদু দেখবো না নি? ও তেড়া বেকা সুজা, ওগুর দাম কত? বাবা রে, আগে পানি কদু গুদু খাই না, খোঁজ নাকি? আর এখন রোজা মাস আইছে, ইগুর দাম বাবা 30 টেকা দিও। 30 টেকা? ইগু লইছো কত দি? বাবা, লওয়া কান তুই। ও তো কান মিমা, তুমি জানি দোকানদার মানে একটা খাইছো, খাইছো পারলা না, বুঝছো না নি? তুমি জানি লো 20 টেকা দি জিনিস ওগুন নিয়া 30 টেকা বেচিল। ও তো তুমি জানি তুমি মানুষ দুনিয়া টগিয়া খাইলা। তুমি জানো খাবার জাতে জাত আছে, কমাইয়া খাও না, ওলে ওলে তুরা খাইলে হইতো নাই নি। আচ্ছা, তুমি বাবা আইছো না, আইছা, বুঝছো নি? তুমি এগুর দাম আমারে 25 টেকা দিও। ও তো পানোর আলা কত? পান তো এখন তো আগে বলে পান অবস্থা আছে। সস্তা না নি? ওই 50 টেকা করে গুটা। আচ্ছা। আর এখন ই পান অই গেছে 220 টেকা গুটা। আসসালামু আলাইকুম। ও বেচতাম কত? চাচা। হ্যাঁ। ওই তো, ওই তো, আরেকজন, আর এই কি, ইয়াল্লা, কদু রে বাবা, শেষ, কদু শেষ। কে কদু এখন তো? না, না, দেখি, দেখি। আমি তো দাম দর করি, আরে তুমি কিতা লাগি আনি? নিতাম নাই, নিতাম। বাবা, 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 ছাড়ো, নিতাম নাই, নিতাম নাই। দেখ, দেখ, হোক, কদু নিতাম নাই, ছাড়ো, ছাড়ো। কদু ওইগু আছে, ওগু। ইগু বড়। ইগু কত? ইয়াল্লা, অবস্থা দেখো। বাজারো আইয়া তুফান লাগাইছইন। চাচা বাতিজা দেখো, গুড় দেখরা আনতামা। বাবা রে, ও বেটা কইছি। কত, কত? পানি কত কত? আমি, না, কত না। কত? এটা উদাহরণ আছে। ইগু খাই লইলে আমি বেচিমু 40 টেকা। আমি 50 দিমু ইফতার বাদে। না, না, না। আচ্ছা, আচ্ছা, আমি 100 দিমু, 100। না, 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 100 দিমু, ওগু আনো। ইয়া আল্লাহ, মাইলর মাইল আইছে, আইয়া কুনবা দেখি কিতা করিয়া গেছে। রোজা মাস দরবার করে না, পয়সা দিও আমার।